మీ అందరికీ ప్రభు నామ పేరు వందనాలు. సేవ పరిచర్యలో చాలా చోట్ల గృహ కొడుకులు జరిగినప్పుడు కొన్నిసార్లు మనం యాంప్లిఫైర్స్ పెద్దగా ఉంటాయి, తీసుకెళ్ళాము. అవి చిన్న చిన్న క్రూసైడ్స్ ఉంటాయి కనుక కొన్నిసార్లు చిన్న చిన్న పరికరాలు చాలా ఉపయోగపడుతూ ఉంటాయి. నేను మొన్న అమెజాన్లో ప్రోడక్ట్ చూసి ఇది మన సేవ పరిచర్యకు ఉపయోగపడుతుందని దాన్ని నేను చూసినప్పుడు నాకు ఒక మంచి ఆఫర్లో దొరికింది. వాయిస్ యాంప్లిఫైర్. దీని మీద బాక్స్ మీద హై పవర్ స్పీకర్ అని రాయబడింది. అలాగే యాక్సిలరీ ఇన్పుట్, లార్జ్ కెపాసిటీ బ్యాటరీ, నో స్క్రీనింగ్ నాయిస్, USB ఫ్లాష్ డ్రైవ్, రేడియో రిసెప్షన్, ఆడియో యాంప్లికేషన్, TF కార్డ్ రీడబుల్. ఇంకా బ్యాక్ సైడ్ చూస్తే కొన్ని పిక్చర్స్ ఉన్నాయి, అంటే ఏ ప్లేస్లో దీన్ని ఉపయోగించుకోవచ్చు ఇక్కడ కొన్ని మెన్షన్ చేశారు. ఓకే, దీన్ని ఇప్పుడు ఓపెన్ చేద్దాం. ఇక్కడ సీల్ ఉంది, దీన్ని బ్రేక్ చేసి ఓపెన్ చేద్దాం. ఓకే, ఇక్కడ ఒక కార్డ్ ఇచ్చారు. హ్యాపీ అని, థ్యాంక్ యూ ఫర్ షాపింగ్ విత్ అస్ అని ఒక చిన్న కార్డ్ ఇచ్చారు. నీడ్ మోర్ హెల్ప్, మనకి ఏమన్నా ఫీడ్బ్యాక్స్ ఉన్న దీని నుంచి ఇవ్వచ్చు అనుకుంటా. షేర్ యువర్ ఫ్రెండ్స్ అని, షేర్ యువర్ ఎక్స్పీరియన్స్ బై రైట్ ఏ రివ్యూ ఆన్ అమెజాన్. దీని గురించి ఒక కార్డ్ ఇచ్చారు. నెక్స్ట్ చూసినట్లయితే హెడ్ ఫోన్స్ ఉన్నాయి. ఎక్స్ట్రా స్పాంజ్ కూడా ఇచ్చారు. దీనికి బాగుంది, మంచి వైర్ ఉంది. ఇది థ్రెడ్ టైప్లో ఉంది వైరు. జస్ట్ ఇది హెడ్కి పెట్టుకోవడానికి అంతే. హెడ్ పెట్టుకుని దీంట్లోంచి మాట్లాడచ్చు అనమాట వాయిస్. నెక్స్ట్ ఇంకేం ఇచ్చాడో చూద్దాం. ఒక ఆడియో జాక్ కూడా ఉంది. మొబైల్ నుంచి ఈ యాంప్లిఫైర్ కనెక్ట్ చేసుకోవడానికి. అలాగే ఒక USB కేబుల్ కూడా ఉంది. ఇంకా ఇది బెల్ట్ ఇచ్చాడు ఒకటి. దీన్ని ఇలాగ దాన్ని తగిలించి మనం మెల్లో వేసుకోవడానికి కానీ దీనికన్నా తగిలించి పెట్టడానికి కానీ ఒక బెల్ట్ లాంటిది ఇచ్చారు. చాలా బాగుంది. ఇప్పుడు మనం యాంప్లిఫైర్ని చూద్దాం. చాలా బ్యూటిఫుల్గా ఉంది. ఇదంతా ఐరన్ బాడీ, పైది కూడా ప్లాస్టిక్ ఐరన్ బాడీలా ఉంది, మెటల్ బాడీలా ఉంది. అంతా చాలా స్ట్రాంగ్గా ఉంది. ఇక్కడ కొన్ని స్విచ్చెస్ ఇచ్చారు. పాజ్, ఫార్వర్డ్ అనుకుంటాం. ఇవేమో మోడ్స్. ఓకే, ఇక్కడ ఆక్స్ కేబుల్ ఉంది. ఇదేమో ఆన్ అండ్ ఆఫ్ను. ఇక్కడేమో మైక్. ఇంకంతే. ఇక్కడ ఒక క్లిప్ లాగా ఇచ్చారు. ఇది మనం ఒక షర్ట్ కానీ ప్యాంట్ కానీ తగిలించి మాట్లాడుకోవడం ఉంటుంది. తర్వాత దీన్ని ఎలాగా ధరించాలో నేను చూపిస్తాను. జస్ట్ దీన్ని ఆన్ చేద్దాం ఇప్పుడు. ఓకే, ఆన్ అయింది. మనం జస్ట్ మైక్ పెట్టి చెక్ చేద్దాం. మైక్ సారీ లాక్స్. దగ్గరగా ఉంది. హలో మైక్ చెక్. హలో ప్రైజ్ లార్డ్. హల్లెలూయా. చాలా సౌండ్ వస్తుంది. హలో ప్రైజ్ లార్డ్. హల్లెలూయా. కొంచెం దూరంగా పెడితే నాయిస్ రాదు.
Hallelujah. Praise the Lord. Hallelujah. సౌండ్ చాలా బాగుంది. స్టీరియో కూడా వస్తుంది. అదేవిధంగా మనం ఆక్స్ కూడా ఆక్స్ కేబుల్ ఇది అది పెట్టి మొబైల్లో పెట్టి సాంగ్స్ కూడా వినొచ్చు. నాకు బాగా నచ్చింది ఏంటంటే దీంట్లో ఇన్బుల్ట్ బ్యాటరీ వస్తుంది. అది చాలా బాగా నచ్చింది. ఎక్కడికైనా ఈజీగా క్యారీ చేసుకోవచ్చు. జస్ట్ పాకెట్లో పెట్టుకుని తీసుకెళ్ళచ్చు. ఇక్కడ ఛార్జింగ్ పెట్టుకోవడానికి ఒక పోర్ట్ ఇచ్చారు. ఇక్కడ టీఎఫ్ కార్డ్ అనగా మెమరీ కార్డ్ పెట్టుకుని డైరెక్ట్ దీంట్లో పాటలు కూడా వినొచ్చు. ఇక్కడ మోడ్స్ జస్ట్ ఆన్ చేస్తే దీంట్లో ఇంకా ఏ ఆప్షన్స్ ఉన్నాయో చూద్దాం. ఇది రేడియో అనుకుంటా. రేడియో ఆప్షన్ కూడా ఉంది. ఎఫ్ఎం ఫ్రంట్ ఫార్వర్డ్ బ్యాక్వర్డ్ నొక్కితే ఛానల్స్ చేంజ్ అవుతున్నాయి. రేడియో కూడా మనకి ఆన్ అవుతుంది చూస్తున్నాం. చాలా నచ్చింది ఈ ప్రైస్లో. మీరు కూడా పర్చేస్ చేయాలనుకుంటే అమెజాన్లో వెళ్ళి పర్చేస్ చేసుకోండి. నేను లింక్ ఎలా ఉంటుందో ఎండింగ్లో చూపిస్తాను. మన సేవకి ఉపయోగపడుద్ది. సేవ మాత్రమే కాదు, బయట వ్యక్తులు కూడా చిన్న చిన్న కాన్ఫరెన్స్లు ఉంటే దీన్ని కొనుక్కొని ఉపయోగించుకోవచ్చు. ఇదంతా మెటల్ బాడీ చాలా బాగుంది. లుకింగ్ కూడా చాలా సింపుల్గా ఉంది.